ލަތީފް ހުށަހަޅުއްވާ، ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު ހުށަހަޅުއްވާފައިވާ އިސްލާހު، ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ހަތަރުވަނަ މާއްދާގެ ފެށޭ އިބާރާތް ތިރީގައިވާ ގޮތަށް އިސްލާހު ކުރުން. ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމަށް އިންތިޚާބު ކުރެވޭ މީހެއްގަ އަންނަނިވި ޝަރުޠުތައް ފުރިހަމަ ވާން ވާނެއެވެ. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރު ތިއްބެވި މެމްބަރުން އަދަދު ހުށަހެޅުއްވީ، މާފުކުރައްވާ، ހުށަހެޅުއްވީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާތިފް، ތާއީދު ކުރެއްވީ ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު. ވޯޓުގެ ނަތީޖާ. ހާޒިރު ތިއްބެވި މެމްބަރުން އަދަދު 97، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 87، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު އަށެއް، ޖުމްލަ 95. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާސްވެއްޖެ. އާދެ، ދެން ހަތަރުވަނަ މާއްދާ މި އޮތް އިސްލާހު، ފުރަތަމަ އިސްލާހު ދަންނަވާލަދެމުން ދެން ހާއިން ފެށިގެން ދޭއްގެ ނިޔަލަށް. އާދެ، ނިޒާމާ ބެހޭ ނުކުތާއެއް. ޢަދްނާން ޙަލީމް، ގާފަލިހުގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ. ހަތަރުވަނަ މާއްދާގެ ފެށޭ އިބާރާތުގެ ބަސްކޮޅު މިހާރު އޮތީ ފާސް ކުރެވިފަ. އެހެންވީމާ، 12 ވަނަ ކަރުދާހުގަ މިހާރު އޮތް ހުވަދުއަތޮޅުގެ ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ލަތީފް ހުށަހަޅުއްވާ، ތިލަދުންމަތީ ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ނަޞީރު ހުށަހަޅުއްވާފަ ހުށަހެޅުން ބައިބައިކޮށްގެން ވޯޓަށް ނުއެއް އެއްސެވޭނެ. އެހެންވީމަ އެ ލިޔުން އެ ހިސާބުން އެ ބާތިލުވީ. ދާދި ދެންމެއަކު މަނިކުފާނު މި ރޫލީ ނެރުއްވާފަ ވަނީ. އެހެންވީމަ އެ ވާހަކަ ހަނދުމަފުޅުކޮށް އަރުވާލީ. ދެން ޖެހޭނީ ހަމަ ޑްރާފްޓުގަ މިހާރު ހުރި އަކުރުތަކަށް ވޯޓަށް އައްސަވަން. ޝުކުރިއްޔާ. އާދެ، މި ތިހެން ވިދާޅުވީމަ އަޅުގަނޑުވެސް ބަލާލާފިން އިނގޭތޯ. މީގަ މި އޮންނަނީ ހަތަރުވަނަ މާއްދާގެ ހާއިން ފެށިގެން ނޭ އިނގޭތޯ. ހަތަރުވަނަ މާއްދާގެ ހާއިން އެބައިން، ޝަވިޔަންޏެއް އެބައިން، ނޫނެއް ރާއެއް ބާއެއް އެހެން ގޮސް އެބައިން ބާޔަކާ ހަމަޔަށް އިނގޭތޯ. އެހެންވީމަ ދެން އެހެންނަމަވެސް ތި ވިދާޅުވިހެން މި ފެށޭ އިބާރާތާ މި ޑްރާފްޓުގަ ދެންމެ ފާސްވެގެން ދިޔަ ފެށޭ އިބާރާތާ މީގަ އެ ހާގަ މި އޮންނަ ބަޔާ އެބަ ދިމާވާ ކަހަލަ ގޮތަކަށް މި ދަނީ. މުޅިން އެކައްޗަކަށް ނުވޭ. ދެން އެހެންވީމަ އަޅުގަނޑު އެބަ ވިސްނާ، މި ނިޒާމާ ބެހޭ ނުކުތާ ތާއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރަޝީދު. ކުރީ ފަހަރު މަނިކުފާނު ދެއްވި ރޫލިން މި ހާލިފްގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަމީރުގެ ހުށަހެޅުމާ ގުޅިގެން ދެއްވި ރޫލިންއަކީ ބައިބައިކޮށްގެން ނުދެވޭނެ ކަމަށް އޭރު އަޅުގަނޑުމެން އެގޮތް ގަބޫލުކޮށްގެން އިށީނީ. ހަގީގަތުގަ އެގޮތަށް ވާހަކަ ދެއްކުމުގެ ސަބަބުން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ހިތްހަމަނުޖެހޭ ނަތީޖާއަކާ ކުރިމަތިލާން ޖެހުނު. ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ މި ހުށަހެޅުމުގަ މިއޮތީ ހަތަރުވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުމޭ. މީގެ ފެށޭ އިބާރާތް އިސްތިސްނާ ކޮށްފައެއް ނެތޭ. އެހެންކަމުން މީ ހަމަ މުޅި އެއްކޮށް ހުށަހަޅާފައި ހުށަހެޅުމެކޭ ބައިބައި ނުކުރެވޭނެ. ޢަދްނާން ޙަލީމް ހަމަ ދެއްކެވި ވާހަކަ އިނގޭތޯ އަޅުގަނޑު ކުޑަހިނދުކޮޅެއް ދެއްވާ އަޅުގަނޑު. އާދެ، މި އަޅުގަނޑު މި ހުވަދުއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ލަތީފުގެ އަރިހުން ދަންނަވާލަން ޖެހެނީ މި އަޅުގަނޑުމެންނަކަށް ކުރިޔަކަށް ނުގެންދެވޭނެ ކަމަށް އިނގޭތޯ. އާދެ، ދެން މިލަދު، ދެން ހަތަރުވަނަ މާއްދާގެ ހާއަށް ހުށަހަޅުއްވާ ފޮނުއްވާ އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. މިލަދުންމަޑުލު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ލުބްނާ މުޙައްމަދު ޒާހިރު ޙުސައިން ހުށަހަޅުއްވާ، މާޅޮސްމަޑުލު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ވަޙީދު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ރައީސުލްޖުމްހޫރިއްޔާ މި ބާބުގެ ހަތަރުވަނަ މާއްދާގެ ހާ ތިރީގައިވާ ގޮތަށް އިސްލާހު ކުރުން. ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އިންތިޚާބުކުރާ މީހެއްގަ ހުންނަންވީ ސިފަތައް. ހަތަރުވަނަ މާއްދާގެ ހާ، ހަތަރުމަތިފުށް ދިވެހި، ދިވެހި ރައްޔިތަކު ކަމުގައި ވުން އަދި ބޭރު ޤައުމެއްގެ ރައްޔިތެއް ކަމުގައި ނުވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ މިލަދުންމަޑުލު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ލުބްނާ މުޙައްމަދު ޒާހިރު ޙުސައިން، ތާއީދު ކުރެއްވީ މާޅޮސްމަޑުލު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ވަޙީދު. ވޯޓުގެ ނަތީޖާ، ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 98، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 38، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 11، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 43، ޖުމްލަ 92. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވި. ދެން އޮތް ހުށަހެޅުން ދަންނަވާލަދެއްވުން، ހަތަރެއްގެ ހާ. މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާތިފް ހުށަހަޅުއްވާ، ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު. ހަތަރުވަނަ މާއްދާގެ ހާ، 10 އަހަރަށްވުރެ ދިގު މުއްދަތެއްގައި ދިވެހިރާއްޖޭގައި ދިރިއުޅެފައިވާ ދިވެހި ރައްޔިތަކު ކަމުގައި ވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާތިފް، ތާއީދު ކުރެއްވީ ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު. ވޯޓުގެ ނަތީޖާ، ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 98، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 30، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 4، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 54، ޖުމްލަ 88. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވި. ދެން އޮތް ހުށަހެޅުން ދަންނަވާލަދެއްވުން އެދެން. ހުވަދުއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަޙީދު ޢަލީ ހުށަހަޅުއްވާ، އަރިއަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަޖްދީ އިބްރާހިމް ތާއީދު ކުރައްވާފައިވާ އިސްލާހު. ހަތަރުވަނަ މާއްދާގެ ހާ މިގޮތަށް އިސްލާހު ކުރުން. ހަތަރުވަނަ މާއްދާގެ ހާ، ދިވެހި މަންމަޔަކާއި ދިވެހި ބައްޕަޔަކަށް އުފަން ދިވެހި ރައްޔިތަކަށް ވުމާ އެކު، ބޭރު ޤައުމެއްގެ ރައްޔިތަކު ކަމުގައި ނުވުން، އަދި އެމީހެއްގެ އާއިލާގެ ދެފަރާތުގެ ކާފަ މާމަ ދިވެހިން ކަމުގައި ވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މިދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ހުވަދުއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަޙީދު ޢަލީ، ތާއީދު ކުރެއްވީ އަރިއަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަޖްދީ އިބްރާހީމް. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 99، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 19، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 26، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 45، ޖުމްލަ 90. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވި. އާދެ، ޑްރާފްޓް ގޮތްގޮތް ދަންނަވާލަދެއްވުން އެދެން. ހަތަރުވަނަ މާއްދާގެ ހ ޑްރާފްޓުގަ ވާގޮތް، ދިވެހި މަންމަޔަކާއި ދިވެހި ބައްޕަޔަކަށް އުފަން ދިވެހި ރައްޔިތަކު ކަމުގަ ވުން އަދި ބޭރު ޤައުމެއްގެ ރައްޔިތަކު ކަމުގަ ނުވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރު ތިއްބެވި މެމްބަރުން އަދަދު 99، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 84، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 3، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 9، ޖުމްލަ 96. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މި ބާބުގެ ހަތަރުވަނަ މާއްދާގެ ހ ޑްރާފްޓުގަ ވާގޮތް ފާސްވެއްޖެ. އާދެ، ށަވިޔަންޏަށް އޮތް ފުރަތަމަ އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން ހަތަރުވަނަ މާއްދާގެ. މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާތިފް ހުށަހަޅުއްވާ ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ހަތަރުވަނަ މާއްދާގެ ށަވިޔަނި، މުސްލިމަކު ކަމުގަ ވުމާއި، އިސްލާމް ދީން ފިޔަވާ އެހެން އެއްވެސް ދީނަކަށް ނިސްބަތްވާ އެހެން އެއްވެސް ޢިއްޒަތެއް ނުވަތަ ލަޤަބެއް ބަލައިގެންފައިވާ މީހަކު ކަމުގަ ނުވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާތިފް، ތާއީދު ކުރެއްވީ ހައްދުންމަތީގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 99، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 21، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 16، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 52، ޖުމްލަ 89. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވި. އާދެ، ޑްރާފްޓް ގޮތްގޮތް ދަންނަވާލަދެއްވުން އެދެން. ހަތަރުވަނަ މާއްދާގެ ށަވިޔަނި ޑްރާފްޓްގަ ވާ ގޮތް، މުސްލިމަކު ކަމުގަ ވުމާއި، ސުންނަތް ޖަމާޢަތުގެ މީހަކު ކަމުގަ ވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އަދި މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 99، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 95، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާކަމަށް ވޯޓު ދިން މެމްބަރުން އަދަދު 3، ޖުމްލަ 98. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މި ބާބުގެ ހަތަރުވަނަ މާއްދާގެ ށަވިޔަނި ޑްރާފްޓުގަ ވާގޮތަށް ފާސްވެއްޖެ. އާދެ، މި ކަރުދާސް ނަންބަރު 20ގަ އޮތް އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން އިބްރާހީމް ހުށަހަޅުއްވާ ނިލަންދެ އަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް އަޙްމަދު ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ހަތަރުވަނަ މާއްދާގެ ށަވިޔަނީގެ ފަހަތަށް ނޫނު އަންނަނިވި އިސްލާހު ހަމަޖައްސާ ފަހަތަށް ހުރި އަކުރުތައް ތަރުތީބު ކުރުން. ހަތަރުވަނަ މާއްދާގެ ނޫނު ފިރިހެނަކު ކަމުގައިވުން. އާދެ، ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މިދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން އިބްރާހީމް، ތާއީދުކުރެއްވީ ނިލަންދެ އަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް އަޙްމަދު. ވޯޓުގެ ނަތީޖާ، ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 99، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 22، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 40، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 24، ޖުމްލަ 86. މި ވޯޓުގެ ނަތީޖާ އަށް ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވި. ދެން ކަރުދާސް ނަންބަރު 21ގައި ހުށަހެޅުން ދަންނަވާލަދެއްވުން އެދެން. ތިލަދުންމަތީ އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަމީރު ހުށަހަޅުއްވާ ހުވަދުއަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަދްނާން ޙަލީމް ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ހަތަރުވަނަ މާއްދާގެ ނޫނު، އުމުރުން 35 އަހަރު ވެފާ އަދި 65 އަހަރު ފުރިފާ ނުވާ މީހަކު ކަމުގައިވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ތިލަދުންމަތީ އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަމީރު، ތާއީދު ކުރެއްވީ ހުވަދުއަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަދްނާން ޙަލީމް. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 99، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 16، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 31، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 48، ޖުމްލަ 95. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވޭ. އާދެ، ކަރުދާސް ނަންބަރު 22 ގައި އިސްލާހު ދަންނަވާލަދެއްވުމަށް. މާޅޮސްމަޑުލު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފާއިޒް ހުށަހަޅުއްވާ، މުލަކަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަފީޤް ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ހަތަރުވަނަ މާއްދާގެ ނޫނު ތިރީގަ މިވާ ގޮތަށް އިސްލާހު ކުރުން. ހަތަރުވަނަ މާއްދާގެ ނޫނު، އުމުރުން 35 އަހަރު ފުރި 70 އަހަރު ނުފުރޭ މީހަކު ކަމުގައިވުން. ފެނިވަޑައިގަންނަވާ ގޮތަށް ވޯޓު ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ މާޅޮސްމަޑުލު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފާއިޒް، ތާއީދު ކުރެއްވީ މުލަކަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަފީޤް. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 98، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 19، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 32، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 43، ޖުމްލަ 94. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ވެސް ފާހެއް ނުވޭ. އާދެ، ކަރުދާސް ނަންބަރު 23 ގައި އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. ނިޒާމާ ބެހޭ ނުކުތާއެއް. މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އާތިފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ކުރިން ދިޔަ ދެ އިސްލާހަށް ވޯޓް ދީފަ ވާތީ އަޅުގަނޑު ހުށަހަޅާ އިސްލާހު އަނބުރާ ގެންދަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަރުދާސް ނަންބަރު 24 ގައި އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް. އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑު ހުށަހަޅާފައި އިސްލާހު މި މޭރުމުން އިސްލާހެއް މަޖިލީހުން މި ފާސް ނުކުރައްވާ އޮތީމަ ކޮންމެހެން އެކަން ތަކުރާރު ކުރުމުގެ ބޭނުމެއް އޮތްކަމަށް ނުފެންނާތީ އަނބުރާ ގެންދަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ކަރުދާސް ނަންބަރު 25 ގައި އިސްލާހު ދަންނަވާލަދެއްވުން އެދެން. ނިލަންދެއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު ހުށަހަޅުއްވާ، ނިލަންދެއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރިޔާޒް ތާއީދު ކުރައްވާފައިވާ އިސްލާހު، ހަތަރުވަނަ މާއްދާގެ ނޫނު ތިރީގަ މިވާ ގޮތަށް އިސްލާހު ކުރުން. ހަތަރުވަނަ މާއްދާގެ ނޫނު، އުމުރުން 35 އަހަރު ވެފައިވާ، ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމުގެ ދައުރު ފެށޭ އިރު 70 އަހަރު ވެފައިވާ މީހަކު ކަމުގައި ނުވުން. ފެނިވަޑައިގަންނަވާ ގޮތަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ނިލަންދެއަތޮޅު އުތުރު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު، ތާއީދު ކުރެއްވީ ނިލަންދެއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރިޔާޒް. ވޯޓުގެ ނަތީޖާ. ހާޒިރުވެ ތިއްބެވި މެމްބަރުން އަދަދު 96، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 17، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 28، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 45، ޖުމްލަ 90. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާހެއް ނުވޭ. އާދެ، ދެން ކަރުދާސް ނަންބަރު 18 ދަންނަވާލަދެއްވުން އެދެން. އާދެ، މާފް ކުރައްވާ އިނގޭތޯ، ޑްރާފްޓްގަ ވާ ގޮތަށް ދަންނަވާލަން ޖެހެނީ. ނޫނުގެ ފަހަތަށް މި އޮންނަނީ ހުށަހެޅުމުގަ. އާދެ، ޑްރާފްޓްގަ ވާ ގޮތް ދަންނަވާލަދެއްވުން އެދެން. ނޫނު. ހަތަރުވަނަ މާއްދާގެ ނޫނު ޑްރާފްޓްގަ ވާ ގޮތް، އުމުރުން 35 އަހަރު ވެފައިވާ މީހަކު ކަމުގައި ވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހާޒިރު ތިއްބެވި މެމްބަރުން އަދަދު 96، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 79، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ހައެއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ނުވައެއް، ޖުމްލަ 94. މި ވޯޓުގެ ނަތީޖާ ބަލާ ރައީސުލްޖުމްހޫރިއްޔާ މި ބާބުގެ ހަތަރުވަނަ މާއްދާގެ ނޫނު ޑްރާފްޓުގައި ވާ ގޮތަށް ފާސްވެއްޖެ. އާދެ، ދެން ކަރުދާސް ނަމްބަރު 18 ދަންނަވާލަދެއްވުން އެދެން. އާދެ، ހަތަރުވަނަ މާއްދާގެ ނޫނު، މި ކަރުދާސް ނަމްބަރު 17، އާދެ، ހަތަރުވަނަ މާއްދާގެ ނޫނުގެ ފަހަތަށް އަކުރެއް އިތުރުކުރުން. ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު މުޙައްމަދު ހުށަހަޅުއްވާ ހުވަދުއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ލަތީފް ތާއީދު ކުރައްވާފައިވާ އިޞްލާޙު، ހަތަރުވަނަ މާއްދާގެ ނޫނުގެ ފަހަތަށް އަކުރެއް އިތުރުކުރުން. ހަތަރުވަނަ މާއްދާގެ ރާ، އިސްލާމްދީނުގައި ޙައްދު ކަނޑައެޅިފައިވާ ކުށެއް ނުވަތަ މަކަރާ ޙީލަތް، ޓެކުން، ޚިޔާނާތުގެ ކުށެއް ކުރިކަން ޝަރީޢަތަށް ސާބިތުވެ، އަބުރު ގެއްލިފައިވާ މީހެއްކަމުގައި ނުވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މި ދަންނަވާލަނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު މުޙައްމަދު، ތާއީދު ކުރެއްވީ ހުވަދުއަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ލަތީފް. ވޯޓުގެ ނަތީޖާ. ހާޒިރު ތިއްބެވި މެމްބަރުން އަދަދު 96، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 69، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު ހަތަރެއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުން އަދަދު 21، ޖުމްލަ 94. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާސްވެއްޖެ. އާދެ، އެހެންވީމަ ކަރުދާސް ނަމްބަރު 18 ދަންނަވާލަދެއްވުން އެދެން. އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް ހުށަހަޅުއްވާ ކޮޅުމަޑުލުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރަޝީދު ޙަސަން ތާއީދު ކުރައްވާފައިވާ އިޞްލާޙު، މިހާރު އެކުލަވާލެވިފައިވާ މި ބާބުގެ ހަތަރުވަނަ މާއްދާގެ ނޫނުގެ ފަހަތަށް ތިރީގައި މިވާ ގޮތަށް އަކުރެއް އިތުރުކުރުން. އިތުރުކުރާ އަކުރަކީ، ބުއްދި ހަމަޔަށް ހުރި މީހަކު ކަމުގައި ވުން. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، މިދަންނަވާނީ ދެންމެއަކު ނެގުނު ވޯޓުގެ ނަތީޖާ. ހުށަހެޅުއްވީ އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް، ތާއީދު ކުރެއްވީ ކޮޅުމަޑުލުގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރަޝީދު ޙަސަން. ވޯޓުގެ ނަތީޖާ. ހާޒިރު ތިއްބެވި މެމްބަރުން އަދަދު 95، ފެންނަކަމަށް ވޯޓު ދޭ މެމްބަރުން އަދަދު 77، ނުފެންނަކަމަށް ވޯޓު ދޭ މެމްބަރުން އަދަދު 2، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާކަމަށް ވޯޓު ދޭ މެމްބަރުން އަދަދު 13، ޖުމްލަ 92. މި ވޯޓުގެ ނަތީޖާ ބަލާއިރު މި ހުށަހެޅުން ފާސްވެއްޖެ. އާދެ، ދެން ކަރުދާސް ނަންބަރު 19 ދަންނަވާލަދެއްވުން އެދެން.